এখনকার ভিডিও দিচ্ছি সিলেটের টুকের বাজার থেকে, যেটা আগে শহরতলি বলা হতো, আর এখন শহর বলা যায়, কারণ সিটি কর্পোরেশনের আওতায় 39 নম্বর ওয়ার্ডে পরিণত হয়ে গেছে এটা। আগে ছিল ইউনিয়ন, আর এখন হয়ে গেছে সিটি কর্পোরেশন। তো আজকের ভিডিও দেওয়ার কারণ হচ্ছে একটাই, যে বৃষ্টি হয়ে গেছে সিলেটে, প্রচুর বৃষ্টি হয়েছে, শহরের ভিতরেও প্রচুর বৃষ্টি ছিল। বৃষ্টির কারণে অনেক জায়গায় এখনও বিদ্যুৎ আসেনি। আমরা কিছুক্ষণ আগে শহর থেকে এদিকে আসলাম। তো আজকের টুকের বাজারের যে অবস্থা, আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি। এই মুহূর্তে বৃষ্টি দেওয়ার সাথে সাথেই কিন্তু এখানে যাত্রীদের যানজট ঘটে। এখানে অনেক যাত্রী আছেন, গাড়ির অভাব রয়েছে, কারণ বৃষ্টি আসলেই সিলেটে কিন্তু অভাব দেখা দেয় গাড়ির। সুমন আহমদ লিখেছেন, "আসসালামু আলাইকুম।" অসংখ্য ধন্যবাদ যারা আছেন, যারা আছেন সবাইকে ধন্যবাদ, শেয়ার করুন। আজকে আমরা আপনাদেরকে দেখাচ্ছি সিলেটের ম্যাগাজিন টিভির বৃষ্টির খবরাখবর। বৃষ্টি হয়েছে প্রচুর। কথা বলবো তাদের সাথে যারা এখানে ব্যবসা করছেন। তো ভাই সাহেব, ভালা নি? ভালা আছইন তো আপনে? সিলেটি পান সুপারি কেমন চলের? ভালা নি? বৃষ্টি মানে মেঘ কেমন অইছে? ভালা অইছে নি? আচ্ছা, আচ্ছা। কারেন্ট উরেন্ট গেছিল নি বৃষ্টির লাগি? যার আর নি? আচ্ছা, আচ্ছা। বৃষ্টির মাঝে কারেন্ট নিয়ে ফের। আচ্ছা, আচ্ছা। অনেক কিছু অর। আচ্ছা। কারেন্টের তো আর সমস্যা দূর না। দূর না নি? বৃষ্টির মাঝে তো কারেন্ট যায়। বুঝছি, বুঝছি। মজা নি পান খাইলে, মজা লাগে নি? কিলা মজা লাগে দেখাও চাই একটু। কিলা লাগে বুঝাইতে না নি, কিলা লাগে মজা? না, তুমি খাইরায় তো হারাইছো মুঠা এটা, কও কিলা লাগে মজা? ও ভাই সাহেব, আপনার ইনো বলে দেশি দুধ পাওয়া যায় গরুর না কিতা? ইনশাআল্লাহ। পাওয়া যায় নি? আচ্ছা, আচ্ছা। যাই হোক, টুকের বাজারে আমরা আছি, এখানে দেশি গরুর দুধ পাওয়া যায়। দেশি গরুর না কিতা? খামারের দুধ। এখান থেকে আপনারা চাইলেও নিতে পারেন। টুকের বাজার সিএনজি স্ট্যান্ডের পাশেই কিন্তু রয়েছে আজকের এই ভিডিওটা। আমরা এখান থেকে দেওয়ার কারণ হচ্ছে যে বৃষ্টি, প্রচুর বৃষ্টি হয়েছে। ভাই সাহেব, কিলা বৃষ্টি হয়েছে? ও বড় ভাই সাহেব, মানে বেশি হয়েছে নি? আচ্ছা, আচ্ছা। বৃষ্টির লাগি গাড়ি কমি গেল না কিতা? আরো দরকার নি বৃষ্টি? ওখান থেকে যাত্রী অকলে এখন গাড়ি পাইরা না বৃষ্টি দেওয়ায়। গাড়ি এমনিও কম নি। ও ভাই সাহেব, বৃষ্টি দিছে নি আজকে? দিছে ভাই। কইয়া যাও গো ভাই সাহেব। দিছে? বেশি দিছে না কম? অত কম না, মোটামুটি দিছে, ভালা দিছে বৃষ্টি। ভালা হইছে না নি? খুব ভালা বৃষ্টি হইছে। বৃষ্টি দেওয়া লাভ না লস? রাস্তাঘাটে পানি হয়ে গেছে। ভালা অবস্থা নি। আচ্ছা, আচ্ছা। যাই হোক, এটা হচ্ছে নতুন নাম, মেসার্স জান্নাত ফার্মেসি। এই যে দেখেন, জান্নাত ফার্মেসি, টুকের বাজার। আমার মনে হয় নামটা পরিবর্তন হয়ে গেছে নাকি, এটা তো আরও আগে দেখছিলাম আমরা, অন্য নামে ছিল, কিন্তু এখন হয়ে গেছে মেসার্স জান্নাত ফার্মেসি। ভাই, নাম বদলাইলা না কিতা? কেনে? আগে, আচ্ছা, আচ্ছা, আগে কিতা আছিল নাম? ও, ইউনিক, এখন হয়ে গেছে জান্নাত ফার্মেসি। আচ্ছা, আচ্ছা, কিলা চলের ব্যবসা? ব্যবসা আছে আলহামদুলিল্লাহ, ভালা। ভালা চলের না নি? ওষুধ ওষুধ পাওয়া যায় নি সবটা? জি, ওষুধ পাওয়া যায় ইনশাআল্লাহ। সব ধরনের ওষুধ পাওয়া যায়। পাওয়া যায়। সব রাখার লাগে। আপনার এই নামে কোন ডাক্তার ডাক্তার বইন নি না? জি না, ডাক্তার নাই। আচ্ছা, আচ্ছা। এমনি আমরা প্রেসক্রিপশন সেল করি। Prescription sell. যাই হোক, মেসার্স জান্নাত ফার্মেসি, টুকের বাজার, একদম মেইন রোডের সাথেই রয়েছে এটা। আপনারা চাইলে কিন্তু আসতে পারেন জান্নাত ফার্মেসিতে। এটা আমরা আপনাদের, ভাই সাহেব, কিতা ওষুধ নিতায় না কিতা? ও, মাথার বেদনা নিতা নি? আচ্ছা, আচ্ছা, তো লইলাউক্কা। আমরা মেসার্স জান্নাত ফার্মেসি, প্রোপাইটার সুলতান আহমেদ, নাম্বারও আছে, চাইলে কল দিয়ে আপনারা বিরক্ত করতে পারেন, অসুবিধা নেই। টুকের বাজার, সিলেট। তো এই যে দেখেন, আমরা যেটা বলতে চেয়েছিলাম যে বৃষ্টি দেওয়ার সাথে সাথে কিন্তু যাত্রীদের ভিড় বেড়ে গেছে। ভাই সাহেব, যো কিতা, 5 কেজি চিপস নাই নি আপনার দোকানো? 5 কেজি চিপস কদিন থাকি নাই? 15-20 দিন। মানে কোম্পানি আর না বা। না, না, কোম্পানি তো 5 কেজি চিপসর কোম্পানি তো একটা নি না কিতা? একটা না ভাই, আছে বিভিন্ন রকম। এরা কিতা হকলে একমত করিয়া বন্ধ করিলা না কিতা? একমত করি দিছে। দাম বাড়াইতো। দাম বাড়াইতো? হয়। ইয়া আল্লাহ, ই কিতা কবা? তা আমরা বাচ্চা কাচ্চারে 5 কেজি চিপস নিয়া খাওয়াই ডেইলি 5-6টা, এখন তো এগুন 5 টাকা দিয়া খাওয়াইতো নায়। না, 10 টাকা নিয়া খাওয়াইলে বাস। 10 টাকা খাওয়াইলে বাচ্চাইন্তরে বেশি খাওয়াইলে তো ক্ষতি। এখন বাচ্চা যখন কান্দে তুড়া দিয়া বুঝ দিলায় না কিতা বা? আর 10 টাকা তো বাচ্চা একলা খাইতো পারে না। তো ইটা তো আপনারা দাম বাড়াইলিরা না কিতা? আমরা না ভাই, সরকারে দাম বাড়ায়। সরকারে? সরকারে দাম বাড়ায়। ইয়া আল্লাহ মালিক। হ্যাঁ? তে তো 5 টেকি চিপসর আর 5 টেকি চিপস মিলতো নায়। কারণ কোম্পানি তো 5 টেকি চিপসর কোম্পানি তো বহুত, কয়েকটা কোম্পানি। আমার সাইজে বলছে 8 থেকে আরো ছোট। সাইজে? আমরা 5 টাকা দিয়ে পাইছি। দাম বাড়াইছে 2 টাকা, 3 টাকা, কিন্তু মাল আরো ছোট করছে। ও দৌকা, 5 টেকি চিপস পাইরাম না 2-3 টাকা তুকাইয়া। এখন 5 টেকি চিপসরও দাম বাড়ি যার। টাইট মরি গেছো। আর খাইতায় না, আর খাবাইতায় না বাচ্চাইন্তরেও। ঠিক আছে না নি? কুটুম বাড়ি গেলে 5 টেকি চিপস দি ব্যাগ ভরিয়া লইয়া যাইতায় না। 5 টেকি চিপস লইলা 15-20টা, ব্যাগ ভরি গেল, "ই বাবু আইছইন বা কুটুম বাড়ি।" হ্যাঁ, ব্যাগ ভরিয়া বিস্কুট এক প্যাকেট তলে ফালাইলা 40 টেকি। আর উপরে খাওয়া ভরিলা 5 টেকি চিপস দিয়া। আর নিরায় না 5 টেকি চিপস। হ্যাঁ। ও বা, ভাই সাহেব, ভাই আও। নিয়া যাও। দিনরাত ভালা চলের নি? আপনে বীজ লাগিলা তে, মেঘো আছলা না কিতা? আধা ভিজা। ভাই সাহেব কই থাকি আইরা? দূর বেটা, মামু বেটা তুমি লয়ে দেখি আমার। দূর বেটা, তুমি মামু বেটা লয়ে ভুল অই গেছে রে বা। ভালা আছো নি মামু? তোমার মা ভালা তো? মেঘ কেমন দিছে রে পুত? দিছে মোটামুটি। কিতা গো বেটা মোটামুটি, কারেন্ট বারেন্ট নাই, মানষে গাড়ি পার না, গাড়ি শর্ট মারিচ্ছে। বাবা, তো রুমের ভিতরে আসলাম, ওই যে অটো নাই, ও, ও সমস্যা আমারও রে পুত, আমিও রুমর ভিতরে থাকায় কইতা পারি না কি পরিমাণ মেঘ দিছে। মন খুলিয়া যখন মানষরে কইতাম, কিতা কইতাম না বুঝিয়া। তো মোটামুটি ভালা আছইন তো? 5 টেকি চিপস আর নাই রে বাবা দোকানো, তো তুকাইও না আর। 5 টেকি চিপস নাই। চিনি বাড়ি গেছে নি? কিতা বা পানর মজা কিলা? কিলা মজা দেখাও তে। না, না, মজা কিলা বুঝাইতা না নিকা? ওবা মজা কিলা পানর এখান বুঝতাম না নি বা। হ্যাঁ জানি, অনর পান নি? ই দোকানর নাম কিতা? জিরা পানের ভান্ডার? ইরা। আচ্ছা, আচ্ছা। যাই হোক, সিলেটে পান সুপারি বেটাগিরি। নিজর পান, নিজর সুপারি, সবটাও নিজর। না কিতা রে বা ভাই সাহেব? আর খাঁটি দুধ পাওয়া যায়, দেশি দুধ খাইলে আপনারা থাকি পারবা ওখান থাকি। আমরা আছি এখন সিলেটর টুকর বাজার। বৃষ্টি, চাচা, বৃষ্টি অইছে নি? কেমন অইছে? খারাপ নায় নি? বৃষ্টি দিলে লস না লাভ? কিলা লাভ? খেত গৃহস্থী অইব না নি? আচ্ছা, আচ্ছা। যাই হোক, হাজি কুটুমিয়া ফার্মেসি সহ এখানে অনেক দোকান আছে, আপনারা দেখেন। আমরা আপনাদেরকে দেখাচ্ছি হাজি। ও ভাই সাহেব, বৃষ্টি অইছে নি আজকে? আসসালামু আলাইকুম। হাফিজ সাহেব, বৃষ্টি অইছে নি? ইয়া আল্লাহ, হতে আর কইতা, তে তো আপনে আমার লাখান। আমিও ঘুমো আছলাম, কইতাম পারি না। এখন মানষরে যে কইতাম, মেঘ অইছে কতখান, ইখান তো বুঝতা পারলাম না। মোটামুটি অইছে না নি? ডাক্তার সাহেব গেছইন গি নি? অত সকাল গেলা গি নি দে। ও, যাই হোক, হাজি কুটুমিয়া ফার্মেসি, টুকের বাজার, ডাক্তার খলিলুর রহমান সাহেবের চেম্বার, আপনারা তো অনেকেই চিনেন এবং সব ধরনের সুযোগ সুবিধা দিয়ে যাচ্ছেন রোগীদের জন্য ডাক্তার খলিলুর রহমান, যাকে গরিবের ডাক্তার বলা হয়। তো যাই হোক, বৃষ্টির দৃশ্যটি আমরা, কারণ বৃষ্টি যে হয়েছে, এটা কিন্তু আমরা আপনাদের কাছে উপস্থাপন করলাম। আমরা আপনাদেরকে দেখানোর চেষ্টা করেছিলাম যে বৃষ্টি। ভাই সাহেব, 5 টেকি চিপস আছে নি? কোম্পানি উঠাই লিছে। উঠাই লিছে না, দাম বাড়াইবার লাগি? দাম বাড়ানির লাগি আর কি। মানে উঠাই লিছে ওটা, 5 টাকা যখন থাকতো না, তো আর এটা নাই। 5 টাকা পরিমাণর মালর মানে উল্টাও রাখতো চার না। ও যখন না 3 টাকা লইব, 60 টাকা অইব। ওটা নি? 60 টাকা অইলে 1 টেকি পাইতা কই বাংলা? পাঁচটা নিবা, এক লগে দুইটা জায়গায় পাঁচটা নিবা। পাঁচটা নিলে মিলি যায় নি? তো তখন বাংলা 1 টাকা দিতে পারতো না ফেরত। মানে ব্যবসা 1 টেকি চকলেটও বিক্রি গেল লগে। তো এখন 5 টেকি চিপস আর মিলতো নায়। ওই টাইট মরি গেছি, বাচ্চাইন্তরে আর খাওয়াইতাম না কুনতা। 5 টেকি চিপস নাই রবো। তোরা চা কত টেকা এখন? 7 টাকা। 5 টেকি নাই নি? এক কাপ চা 5 টেকি দি খাওয়াইলে দিত না নি? 7 টাকা চা। ও নবা, এখন 7 টাকা বুলে চাও। মেঘ না ভাই সাহেব, না, বেটারে কইছিলাম, বেটা খাওয়াইতা নায়। এখন মেঘ দিছে নি? কেমন দিছে? বালা দিছে নি? বালা অইছে নি মেঘে না খারাপ? বালা অইছে। তোমরার হোটেলর নাম কিতা বে? কালাম রেস্টুরেন্ট। কালাম রেস্টুরেন্ট, ঐতিহ্যবাহী কালাম রেস্টুরেন্টের সামনে আমরা। তো যাই হোক, আজকে বৃষ্টি হয়েছে, কালকে বৃষ্টি দিছিল নি? হালকা। আজকে মনে হয় জোরে অইছে একটু। আপনে কৃষক নি? কিছু মনর মাঝে দুলের নি আনন্দে? আজকে মেঘে বুঝইন নি খেত অইবো? মোটামুটি তার জীবন রক্ষা হইছে। তো জীবন রক্ষা অইলে অইবো নি, মেঘ তো আরো অইতে অইবো। আরো হইব তো, হইলে আগে মনে করো জানো, আসান আইব। আসান আলী আইবো? আচ্ছা রে বসো না। যাই হোক, কৃষকর মনে আনন্দ ফুটেছে, আর যারা ব্যবসায়ী আছেন তাদের মনে দুঃখ লেগেছে, কারণ 5 টাকা চিপস নাই। 5 টাকা চিপস না থাকার কারণে জিরো চিপসটা নাই। জিরো চিপস এটা এখন 7 টাকা, 8 টাকা অই যেতে পারে। 10 টাকা আছে। 10 টাকাই এখন বাড়বো আরো কদিন পরে। 5 টাকা। তো নাই ভাই, প্যাকেট দিলা আছে, ওলা দাম, ওজন বাড়াইবো আর। ওজন বাড়াইবো না দাম বাড়াইবো? ওজন না, ওজন কমাইবো কইতাম আর। ও, ওজন কমাইবো। সে তো 5 টাকা মনে হয় কমাইতে পারে। কমাইয়া তো দেন না। দেন না, তারা তো সবে বইয়া ওইটা আলোচনা করিয়া তারা যা করছে। আর নাইলে সব কোম্পানি একলগে বন্ধ অই গেলা। হ্যাঁ। যাই হোক, টুকু ভাই সাহেব নি? ভালা নি আপনে? ওই আপনার ব্যবসা চলের নি? চলের না নি? মেঘে ক্ষয়ক্ষতি করছে নি আপনার? ক্ষতি তো অইছে না তো? চাচা কই থাকি রবো? আচ্ছা রবো শোনা, খেয়াল করি যাইও, মেঘ তুফানোর দিন। হয়, হয়। এটা হইলো কালাম রেস্টুরেন্ট, ঐতিহ্যবাহী কালাম রেস্টুরেন্ট। বহুত পুরানা, বহুত পুরানা। রুটি চলের নি? আচ্ছা, আচ্ছা, বাবুর্চি ভালা নি রবো? তোমারে তো একবারে গুদামো হারাইছইন। এসি উসি লাগাবে কটা? এটা হচ্ছে ঐতিহ্যবাহী কালাম রেস্টুরেন্ট। আপনারা দেখেন, এখানে অনেক পুরনো রেস্টুরেন্ট। এটা সিএনজি স্ট্যান্ডের পাশেই কিন্তু এই রেস্টুরেন্ট রয়েছে। সব ধরনের খাবার কিন্তু, ভালো মানের খাবার ভালো দামে পাওয়া যায়। মোটামুটি এটা ঐতিহ্যবাহী ধরে নেওয়া যায়, অনেক বছর থেকে এই রেস্টুরেন্টটি এখানে আছে। তো যাই হোক, আমরা আজকে টুকের বাজারের এই যে রাস্তার সম্মুখে যে দোকানগুলো আছে, সেগুলো নিয়ে একটি ভিডিও করলাম। মূল বিষয়টা হচ্ছে যে বৃষ্টি হয়েছে, আর বৃষ্টির কারণে সিলেট এলোমেলো, সিলেটের প্রত্যেকটি স্ট্যান্ডে গাড়ির শর্ট দিয়েছে, মানে যাত্রীদের ভোগান্তি শুরু হয়ে গেছে। বৃষ্টি দিলেই কিন্তু অনেক গাড়ি তারা একটু তাড়াহুড়া করে বন্ধ করে দেন, যার ফলে যাত্রীদের অনেক সমস্যা দেখা দেয়। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আছি আপনাদের সাথে, অবশ্যই আপনারা থাকবেন আমাদের সাথে। কিতা রে হুরু ভাই সাহেব, হাসান স্টোর, ভালা আছো? কিতা খবর? মেঘ দিছে নি বেশি? মেঘ দিছে। 5 টাকা চিপস আছে নি? কদিন থাকি নাই? কালকে কিতা 5 টাকির চিপস 5 টাকি দিব না দাম বাড়াই দিব? তে বন্ধ করলো কেনে? না, না, কয়দিন ধরি মিলে না তো 5 টাকি চিপস। তোমার হয়তো বেচতে বেচতে লেট অইছে, কিন্তু অনেক দোকানে তো কয়েকদিন থাকি নাই তো। আজকে অর্ডার নিছে, এগুলা 5 টাকি ধরিয়া নিছে না কিতা? আচ্ছা, যাই হোক, এখান থাকি একটু শান্তি পাইলাম যে 5 টাকি চিপস 5 টাকি অর্ডার ধরিয়া নিছে, কালকে দেখা যাইব কিতা ঘটনা ঘটে। কোনোটাও তো পাওয়া যায় না। পটেটো তোমার কাছে রইছে? অত মাল দেন না করে শর্ট মারিচ্ছে মালে। বুঝছি, বুঝছি। যাই হোক, এই চিপসের সমস্যা, চিপসের সমস্যা যাদের বাচ্চা কাচ্চা অনেক আছেন, তারা 5 টাকি চিপস নেন, এবং অনেকেই আছেন যে 5 টাকি চিপস দিয়ে বস্তা ভরে কুটুম বাড়ি লইয়া গেলাগি, হ্যাঁ? এখন যদি 5 টাকি চিপস না থাকে, তো বস্তা ভরতে অইলে 200 লাগবো, আগে তো 100 অই যেত, না কিতা? 50 টাকার বিস্কুট আর 5 টাকি চিপস লইলা, 50 টাকার 100 অই গেল। কিতা বা, তুমি কই থাকি আইলায়? তুমি কই থাকি? কই গেছলায়? কোনো কামে নি? হ্যাঁ? মানুষের কল্যাণে না নিজের কল্যাণে? নিজের কল্যাণে প্লাস মানুষেরও কল্যাণের জন্য। মানুষের কল্যাণে অনি? জি। আচ্ছা, আচ্ছা, কিতা কিতা করলায় আজকে? আজকে ভ্রমণ করলাম, it's beautiful, Sylhet to Jaflong is beautiful ভ্রমণ। মানে Sylhet to Jaflong is beautiful ভ্রমণ। আচ্ছা, আর কি? আর আপনাকে কি বলবো, এখন আমি বাসায় যাব, ওখান থেকে 20 টাকা ভাড়া নেবে। বাসায় যাইবেন? হ্যাঁ। বাসায় কোন জায়গা? বাসায় এখান থেকে 20 টাকা নেওয়া যাবে। কোন জায়গায়? সিএনজি। কোন জায়গায় যাইবেন? এই যে লামাকাজি। লামাকাজি যাবেন? জি, জি। আচ্ছা, আচ্ছা, তো ভালো আছেন তো? হ্যাঁ, ভালো আছি। চুল ফালাইতা না নি? না, চুল একটু লম্বা রেখে দিয়েছি। এই ক্যাপটা খুলে। না, না, বাবরি, বাবরি রাখছি। ও, বাবরি? জি। তেল তুল দিয়েন, এটা জট লাগিয়া যায় কিছু তো। তেল দেওয়া লাগে না, সাবান বা শ্যাম্পু দিলে তো গোসলের সময় ফ্রেশ। ও, সাবান, শ্যাম্পু। আমার জন্য দোয়া করবেন। কি শ্যাম্পু দেন? সামনে সবার জন্য একটা surprise, FIFA world cup 2022। হ্যাঁ। যাতে সবাই একটা টিম সাপোর্ট করে। আমার কিন্তু পাঁচটা টিম। কয়টা টিম? কোন কোন টিম? ব্রাজিল, আচ্ছা, আচ্ছা। স্পেন, হ্যাঁ। ইংল্যান্ড, হ্যাঁ। আর হলো France. One team my personal. Personal পাঁচটা টিম। One team my personal, চারটা তোমাকে বললাম। আরেকটা বলো। আর বলা লাগবে না, এটা দিয়ে thank you. এটার নাম পাচ্ছ না? আমার জন্য দোয়া করবেন, হ্যাঁ? পাঁচটা ডিম লই একলা তো বাল্য আট বাগিলা দে। ওর চাপ নু বেশি অই যাইবো। না, না, চাপ বেশি অই যাইবো তো। ফার্স্ট টিম লইয়া তুমি আটতায় গেলাম তো। চাচা কিতা বা? না, আরো বসে নাও, মেঘ টেঘ দিছে যে ওটা দেখাইরাম, মানষে গাড়ি পাইরা না। সরকারে আরো সিএনজি বাড়াউক্কা দেনে। কিতা কওবা? রাস্তা বড় করুক্কা, সিএনজি বাড়াই দেউক্কা, গাড়ি পাইরা না মানষে দেখো। আর খালি কইন সিএনজি বেশি অই গেছে, কুনানো সিএনজি বেশি অই গেছে? গাড়ি পাইরা না মানষে, রাস্তা আঞ্জাতে কি উবাইয়া? কিতা বা? আচ্ছা, আচ্ছা। যাই হোক, এটা হচ্ছে এখান থেকে গাড়ি যাচ্ছে লামাকাজি, গোবিন্দগঞ্জ, ছাতক, সুনামগঞ্জ, জাঙ্গাইল, গুফাল, বলাউরা, এই এলাকায়, হাউসায়, জুগিরগাঁও, এই এলাকায় গাড়ি যাচ্ছে। কিন্তু সন্ধ্যার পরে বৃষ্টি দেওয়ার কারণে গাড়ির শর্ট দিছে, গাড়ি অনেক শর্ট দেখা যাচ্ছে। তা আমরা আশা করব আপনাদের সকলের সহযোগিতা, ভালোবাসা। সিলেটের ম্যাগাজিন টিভি থেকে আজকের এই ছোট্ট ভিডিওটি দিয়েছি আমরা আপনাদের হয়তো পছন্দের এলাকা বা আপনাদের জন্মভূমি সিলেটের টুকের বাজার। প্রায়ই আমরা দিয়ে থাকি এই এলাকার। তবে এই যে এই প্রথম সারির যে দোকানগুলো আছে, এগুলো আমরা আপনাদেরকে অনেক দিন থেকে দেখাতে পারিনি, কারণ আমরা বন্যার সময় দেখিয়েছিলাম, এরপরে আর দেখাতে পারিনি। তা আপনারা যারা আছেন আমাদের সাথে থাকেন আর উপভোগ করেন সিলেটের ম্যাগাজিন টিভির আজকের ভিডিও। এখানে দেখেন অনেকগুলো সিএনজি আছে, কিন্তু এই ধীরে ধীরে সিএনজিগুলো আসতেছে। বৃষ্টির পরপরই কিন্তু বেশ কিছু সময় গাড়ি পাওয়া যায়নি। গাড়ি না পাওয়ার কারণে মানুষ অনেকটা ভোগান্তিতে পড়েছিলেন। আমাদের আজকের এই ভিডিওটি সিলেট কুকিং, এটা হচ্ছে আজকের ভিডিও, দেখিয়ে অনেক ভালো লাগলো, thank you. এবং আলী উস্তার, thank you. কিতা ভাই, কল তা নাই, thank you ভাই। অবশ্য সুমন আহমেদ ভাই, nice live, thank you. Suman ভাই, অসংখ্য ধন্যবাদ। যারা আছেন আমার, রেদওয়ান ভাই কই? রেদওয়ান ভাই নাই, রক্স আছেন, সুমন আছেন, উমার আছেন ভাই, অসংখ্য ধন্যবাদ। সিলেট কুকিং আছেন, আছেন সবাই, সুমন ভাই, কিন্তু অনেক পরিচিত মুখদের আমরা দেখছি না। তা আমরা পরিচিত মুখ যারা আছেন তাদেরকে চাই। চাচা কিতা রবো? যাই হোক, আপনারা দেখেন, এত সিএনজি থাকা সত্ত্বেও কিন্তু পাবলিকের, মানে যাত্রী গাড়ি পাচ্ছেন না, কারণ শর্ট দিচ্ছে। এরপরেও সিএনজির উপরে সিলেটের মানুষ নির্ভরশীল। সিএনজি কখনো যদি বন্ধ হয়, তাহলে পুরা সিলেটটাই কিন্তু অচল হয়ে যায়। এদিকে আমরা আজকে যেটা দিচ্ছি, এই মোটামুটি প্রচুর বৃষ্টি হয়েছে, প্রায় ঘন্টা খানেক বৃষ্টি হয়েছে বা আর একটু বেশি হবে। এই বৃষ্টির জন্য কিন্তু আমরা আপনাদেরকে এই ভিডিওটি দিচ্ছি। এদিকে দেখেন, টুকের বাজার নতুন ব্রিজ সহ আগে পুরনো ব্রিজ আছে, আমরা সেটাই কিন্তু আপনাদের কাছে তুলে দিলাম। যাই হোক, যারা আছেন সিলেটের ম্যাগাজিন টিভি থেকে, আজকের এই রাতের দৃশ্য বা রাতের বৃষ্টির সময় বা বৃষ্টির পরবর্তী সময়ে কেমন ছিল বা কেমন আছে, এই বিষয়গুলো আমরা আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। সিলেট সুনামগঞ্জ সড়ক টুকের বাজারে আমরা এই মুহূর্তে অবস্থান করছি। টুকের বাজারের এই দৃশ্যগুলো আমরা আপনাদের কাছে তুলে দিচ্ছি। দেশ বিদেশের যারা আছেন, বিশেষ করে টুকের বাজারের ভাই ব্রাদাররা প্রবাসে আছেন অনেকেই, আপনারা অনেক সময় এই ভিডিওগুলো দেখেন, ভালো লাগে। তা আমরা ভালো লাগার জন্য কিন্তু এটা আপনাদের কাছে তুলে দিলাম। অনেক যাত্রী ছিলেন ভিডিও যখন শুরু করি, কিন্তু এখন কিছু গাড়ি আসার কারণে কমেছে। তারপরও কিন্তু যাত্রীরা ভোগান্তিতে পড়েন। বৃষ্টি যখনই দেয় তখনই কিন্তু গাড়ি অনেকটা শর্ট দেয় এবং যাত্রীরা গাড়ি পান না। আজকে এই ভিডিওটি দিলাম টুকের বাজারের মূল যে জায়গাটা আছে, মূল সিএনজি স্ট্যান্ড যে জায়গাটা আছে, সেই জায়গাটা আমরা আপনাদের কাছে উপস্থাপন করলাম। এটা হচ্ছে টুকের বাজারের ব্রিজ, আর এদিকে হচ্ছে টুকের বাজারের পুরো বাজারটি আপনারা দেখেন। কিতা বা? টুকের বাজারের কিতা? টিকটকার? ও, টিকটকার। যাই হোক, সুমন ভাই, thank you, অসংখ্য ধন্যবাদ। আইয়ুবা বেগম, thank you আপু, অসংখ্য ধন্যবাদ। যারা আছেন সবাইকে ধন্যবাদ। আমাদের অনেক বন্ধুরা আছেন যারা এখনও আমি খুঁজে পাইনি তাদেরকে। ছোট্ট লাইভের মাধ্যমে আপনাদেরকে দেখানোর চেষ্টা করলাম আজকের সিলেটের টুকের বাজার এবং সিলেটের দৃশ্য। আরে আন্দাজ না বিয়াই, সবটা দেখা যার। তুমি আমার ঘরে দিয়া দেখো, ইয়া দেখা যার কিনা না। হাছা কইলাম না মিছা কইলাম? বিয়াইন ভালা আছইন তো? আচ্ছা, এই যে দেখেন, বৃষ্টি হয়েছে, কিন্তু ধুলা কমেছে, কিন্তু মানুষের ভোগান্তি বেড়েছে। দেখছেন? ধন্যবাদ সবাইকে। শেষ করে দিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। সিলেটের ম্যাগাজিন টিভির বাস্তব ভিডিওগুলো উপভোগ করার জন্য সবাইকে আমন্ত্রণ জানাচ্ছি। আজকের এই ভিডিওটি সিলেটের ম্যাগাজিন টিভি থেকে টুকের বাজারের যে মূল জায়গাগুলো বা টুকের বাজার কালাম রেস্টুরেন্টের এই যে ডাক্তার খলিলুর রহমানের চেম্বার সহ যে ব্রিজ সহ এই এলাকা আমরা আপনাদের কাছে তুলে দিচ্ছি। শাহজালাল ফার্মেসি এবং এখানে একটি ভবন আছে এবং জান্নাত ফার্মেসি নতুন নাম পরিবর্তন করা হয়েছে। হাজী কুটুমিয়া ফার্মেসি, কালাম রেস্টুরেন্ট সহ যে দোকানগুলো আছে সবগুলোই কিন্তু আমরা আপনাদের কাছে তুলে দিলাম। আর যারা ছিলেন সাথে সবার কাছে কৃতজ্ঞ। চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনে টিপ দিয়ে রাখবেন। ধন্যবাদ আপনাদের সকলকে। পরবর্তী ভিডিওগুলো দেখার আমন্ত্রণ জানাচ্ছি। আমাদের চ্যানেলটি সাবস্ক্রাইব করে বাস্তব ভিডিওগুলো উপভোগ করেন, মানুষের কল্যাণে সহযোগিতা করেন। আমরা সবসময় কিন্তু অসহায়, দারিদ্র, খেটে খাওয়া মানুষ নিয়ে কাজ করি। আশা করি আপনাদের সকলের সহযোগিতা এবং ভালোবাসা। ধন্যবাদ।